వరుణదేవుడికి మార్చన్ టార్గెట్స్ కంప్లీట్ అవ్వలేనట్టుంది. అందుకే మా కాకినాడలో ఈ మార్చిలో వర్షాలు పడుతున్నాయి. నేను స్కూల్ నుంచి ఇంటికి వెళ్తుంటే దారిలో ఒక బామ్మగారు లిఫ్ట్ అడుగుతున్నారు. సరే కదా పోనీ పాపం అని పెద్దావిడని ఎక్కించుకుని కారులో దిగేటప్పుడు ఆవిడ పాటలు చూడాలి. పాపం డోర్ కూడా తీయలేకపోతున్నారు. సరే అని సరదాగా నేనే డోర్ తీసి ఆవిడని కిందకి దింపేశాను. ఆవిడ వెళ్తుంటే ఎలా ఉంటుంది అని వీడియో రికార్డ్ చేయడం మొదలు పెడితే వెనక్కి తిరిగి నవ్వుకుంటూ వెళ్తున్నారు. 1/2 కిలోమీటర్ లిఫ్ట్ ఇచ్చినందుకే నవ్వుకుంటూ ఆ బామ్మ వెళ్ళిపోతుంటే నాకు నవ్వు చూసి చాలా ఆనందం అనిపించింది. అందుకే వీలున్నప్పుడల్లా ఎదుటి వాళ్ళకి సహాయపడుతూ ఉండండి. వాళ్ళ ఆనందానికి మీరే కారణం అవుతూ ఉండండి.